28。緊，緊。若妹緊大緊靚。29。緊，緊。緊行緊看，看著中意个正買。30。緊來緊。緊來緊多，緊來緊靚。31。過後。食飽過後，出去行行咧較好。32。過忒年，明年。阿妹過忒年就愛嫁咧。過忒年就愛開工咧。33。國外。去國外旅行。34。國內。這間店在國內當有名。35。下一擺，下一到。下一擺愛記得帶，知無？這下無閒，下一擺正講。36。下。對山頂看江下，真靚。37。還。該蛇哥恁大尾，還得人驚。38。後背。囥在門後背，你先行，𠊎後背跈緊來。39。過後，後來。本來講愛來，過後佢又講無閒。40。後尾。若位在盡後尾。